హలో అండి. ఈరోజు మనం ఎంతో రుచికరంగా ఉండే మైసూర్ పాక్ ఎలా చేసుకోవాలో చూద్దాం. దీనికి కావాల్సినవి బేసన్ 1 కప్పు, షుగర్ 1 కప్పు, నెయ్యి ½ కప్పు, వాటర్ 1/4 కప్పు, ఒక ప్యాన్ పెట్టుకొని హీట్ చేసుకొని దాంట్లోకి షుగర్ వేసుకోండి. మీకు ఎక్కువ క్వాంటిటీ కావాలంటే దాన్ని డబుల్ చేసుకోవచ్చండి. తర్వాత వాటర్ పోసుకోండి. స్టవ్ని మీడియం ఫ్లేమ్లోనే పెట్టుకోండి. షుగరు వాటర్ కలిసిపోయేంత వరకు తిప్పుతూ ఉండండి. ఈ మైసూర్ పాక్కి తీగ పాకం రావాలి. అలా పొంగుతూ ఉంది కదా, తిప్పుకుంటూ ఉండాలి. పాకం వచ్చిందా రాలేదా టెస్ట్ చేస్తూ ఉండండి. పాకం వచ్చేసింది. ఇప్పుడు శనగపిండిని కొంచెం కొంచెం వేసుకోవాలి. మొత్తం ఒకేసారి వేసేయకూడదండి, అప్పుడు ఉండలు కట్టే ప్రమాదం ఉంటుంది. చూసుకుంటూ వేసుకోండి. ఆ పంచదార పాకంలో శనగపిండి మొత్తం కరిగే వరకు వేసుకోండి, కలిసిపోయే వరకు. తిప్పుతూ ఉండండి. తిప్పడం ఆపకూడదండి, అడుగంటిపోయే ప్రమాదం ఉంటుంది. చూసుకుంటూ తిప్పుకుంటూ ఉండండి. మొత్తం పంచదార పాకంలో కరిగిపోయిన తర్వాత శనగపిండి, ఇప్పుడు మనం గీ వేసుకుందాం. ½ కప్పు గీ వేసుకుందామండి. మనం తీసుకున్న దాంట్లో ½ కప్ వేసుకుందాం. కలుపుతూనే ఉండాలి. ఆ గీ ఆ మిశ్రమంలోనికి ఇంకిపోయేంత వరకు తిప్పుతూ ఉండండి. చాలా త్వరగా అయిపోతుందండి, చాలా టేస్టీగా కూడా ఉంటుంది. తప్పకుండా ట్రై చేయండి. గీ అంతా మిశ్రమంలోకి ఇంకిపోయిన తర్వాత మిగిలిన ½ గీ వేసుకోవాలండి. తిప్పుకుంటూ ఉండాలి. అడగంటుకోకుండా చూసుకుంటూ ఉండండి. స్టవ్ని హైలో పెట్టకండి, మాడిపోతుంది. మీడియంలోనే ఉంచండి. రెడీ అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకోండి. ఒక ప్లేట్కి నూనె రాసుకొని లేదా నెయ్యి రాసుకొని గ్రీస్ చేసుకొని దాంట్లో వేసుకోండి. చిన్న చిన్న పీసెస్గా కట్ చేసుకోండి. చాలా చాలా బాగుంటుంది. ట్రై చేసి చూడండి. మీకు వీడియో నచ్చితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.